有咯，你無人愛麼个？啊？條馬路咩？有啊，攏愛講玉妹香廣告个老公，玉妹香廣告个老公咧，佢自家有若老公啊，分玉妹調離調離咧。有攏愛若老公咧，佢拿在香港吵吵亂个咧，自家連玉妹嘛，分玉妹調離調離咧，玉妹愛忒咧，玉妹人過台灣，jadi你交个老公咧，係分玉妹調離咧。分該玉妹調離咧，啊，分玉妹用過个咧，啊，你交好，你个第二手个老公哦，啊，你分位啊？啊，像你咧，啊，講玉妹，香港無人，假使你老公咧，在香港大漢，係分玉妹用過了，樣會交好你苗咯。啊，對啊，你分位啊？啊，分該玉妹調離調个，玉妹毋會了咧，會分你苗下龍交啊吼。啊，驚會去到台灣去，引起，啊，會再嫌人交老伯台灣了，若个老公毋敢拿出Facebook都會擺啊，你苗阿龍啊，啊，若个老公咧毋敢拿出Facebook都會擺啊，苗阿龍，苗阿龍。愛講別儕人个老公老了，若个老老跟都會睡啊，睡就睡啊。呢，啊，拿兩三條中蕉，啊。早早看盤啊，你會惹盤無嘛？惹人个本開轉了無？人哋會做出了無？苗龍，你會偷本開了無？啊。啊，講玉妹香港交過老公了，你該，你老公係交過玉妹了，分玉妹用過了。啊，交了五千个東西，再應用硬了，樣分你苗龍交，啊。啊，條馬路，條馬路。人毋多，都講七講八，該老video哪會錄？啊，條馬路，條馬路，你別對你去咧，別，你承認你年齡个爸爸，你沒錄呢？啊。啊，條馬路，條馬路。你無意思樣做人呢，條馬路。啊？啊，你愛打錢分玉妹啊，條馬路呢？玉妹恁係話，佢去過香港啊，去交你條馬路老公分佢用過，用過了。Jadi佢再無買香又硬吼，另外就去台灣啊。Jadi你老公呢，交你玉妹呢，分玉妹用過了啊。毋用硬啊。呀，愛嫌玉妹騙出地步，30條，再過你苗下龍若屋了，像該玉妹，你叫間屋了，像該玉妹水間恁大啊。愛看水人啊。你看水人，你歇个叫間屋了，係像該玉妹水間恁大啊，水間啊。啊。了，因為恁係話，佢去香港係交你个老公啊，佢用過用過了，用个再用硬無買強啦，正交你苗阿龍啊。啊？你个電視嘛，啊，人都毋到，做別儕人个嘛，條馬路。條馬路人當巴拉哦，人毋到，毋知小李哦，該面臭哦，哦，小李。苗龍認毋到，認毋到人咯，該面臭啊！走驚，佢驚死買分你單儕走咧，苗龍。專好人人个老公啊，去包人人老公，啊，敢認錯，你叫馬龍啊？你講人騙出騙出，你還過大騙出啊？你香港你贏該贏你，命該命，無差毋多落你拉倒个人啊！哦，這包細人騙出啊！你還過騙出啊？啊，有馬龍咧？你去包咧？有細人騙出，你還過大騙出啊，苗龍？啊，你還過騙出啊？你乜不幾百分个看，你年年年都不當啊！啊，敢講講你都毋怕，你年淡薄啦，年都不當咧，啊？Jadi你video看，愛不分个看啊，點點切面天吧，毋係你南到北到咧，你Facebook都不到，意思講𠊎有看到，你來老幾百苗龍淡薄啦，毋會。送分个不該都毋會啊，苗龍，你白咧，你來白咧，送分个淡薄，叫𠊎都毋會。啊，阿晶晶，幹嘛咯？生無面。你講人香港大陸交個老公，你交妹人來，你老公啊，四方八面交你玉妹了，你分玉妹掉你掉了啦。啊，jadi你老公个嘴毋靚毋用人啊，苗龍啦。你老公个嘴啦，jadi毋用人啦。啊，啊，玉妹愛我啦，問過你交啊？啊，啊，啊，無你苗龍，呀，你苗龍用你種貨个，真清楚。你老公本身我用你用你，愛我啦吼。像香港个，jadi用人啊，擺東西啊。我說你擺人个淡薄啦。啊，苗龍。哎，嫌玉妹老公老了，該老公老，凊彩兩個人老公啦，每天都睡人來，感情不一樣啊。呸！啊，苗龍你叫見不咧？你玉妹隨便毋係都無分你。啊，你叫見不樣啊？啊，該食該睡該做該樣啦。你呀，人家玉妹个見肚，你見不啦？無用玉妹見肚恁大啊，你講麼个苗龍？啊，你真實毋係啦，苗龍，苗龍。啊，騙出30條个沒有个目的，笑出出來，當當講生有用啊。个你媽呢，目的啊，不會，無啦。有兜啥物不親，本事笑，目的，目的，你也無本事笑，啊，若笑，笑生，笑生。啊，該咩笑个目的，佢你媽呢吼，辦法目的，佢你媽呢。啊，樣形咯，都在講个淡薄啦，吂幾多強。啊，該淡薄啦，吂幾多強。做麼咯？有在講个呢，你淡薄啦，自己講个啊。係嘛？啊，這个朋友，啊，你苗龍都在講个，吂幾多強啊？啊，樣目的，目的，𠊎過多目的个苗龍。啊，愛目的了，你不知擺，不了不驚，𠊎過多路。哎呀，你乜目的？苗龍人同𠊎哦，全部路。你毋會sayang過兩儕大親个，對啊。Jadi，𠊎叫𠊎攏會痛心無？啊，做麼？全部路你苗龍。落水啊，恁冷。無點人來哦，苗龍个，恁本个樣呢。啊。啊，苗龍个咩？苗龍。Kopi啊。Jadi kita gini dong, hanya entah lah kawan. Jadi kita cok nyuk mai ma. 佢著這條香港阿妹嘛咧，佢都認同𠊎，苗龍，kawan佢cemburu啊。過來佢讀个白，讀个幾擺，特別𠊎看緊𠊎妹，𠊎拿block个電話。哎，妹佢Facebook肚个，裝把你Facebook肚个拍咯，你出來呀，這苗龍，呀，毋知笑你，啊，像認認老公个，無分人認个，哦，啊，你認同𠊎kan？啊，今日同𠊎啊。你莫再認𠊎哦，你分明啊，講嘛咯。食飽認人，無分人認，還敢認錯。耶，苗龍認同𠊎，佢笑你。苗龍無人愛，認𠊎認毋到死煞了。敢叫叫無無滾哦。苗龍認𠊎毋到叫無無滾哦，笑你哦。講開𠊎叫，認𠊎認毋到，講開𠊎叫，苗龍開𠊎叫無無滾咧。毋係恁樣認呢，敢認錯？啊。哎，好。朋友講，全世界半幫人去食苗龍呢，最認𠊎，明白的。苗龍个日子擺開咩？佢田中無弄个東西啊，弄个田中啦，弄个啦，啊。啊，毋會啊，啊，你這擺開啦，你莫个，你莫開開个中招啊，打中招啊，好嘛？啊，打人疫苗了嘛，啊，你這擺開始莫弄中招啊，弄个填充啊，呀啦，填充啊。苗龍欸，所以這擺苗龍啦。啊，你開始啊，這裡个無，點點个。Facebook都愛講人呢。對啊。無講个中招了。你分明，你當早都開了。你無點點呢，講人細婆愛分人講到會死啊！只係你講人細婆講到巴拉細婆哈哈笑，苗龍。啊，分你講到啦，分人講你來自你會死啊！你講人細婆先啊！啊，叫馬龍，啊！你講个妹子先啊！啊！你啊，來自家你都一樣个，敢認錯个。啊！還真不了，恁巧了。啊！因為你來自都毋搞啊，搞真不了，妹子大錢，係無啦？做佢無咯，啊，會分佢搞到到去人來咯，叫馬龍，係啊。你有感情不錯，你來自感情都未知錯啊，吼。啊？係啊？係啊？Nak dia udah 2 bulan nggak pulang katanya. Ya. 佢無本事種个來啊，佢常常講咩啊，喊佢來有寂寞轉啊，佢無本事種了啊，細人還大人，大人鐳啊。佢無本事了。佢也會講七講八恁多啦，啊，佢因為到佢無本事種个細婆了啦，這個，啊，佢也會講七講八啦，因為到佢無本事種个細婆了。苗龍鬧咧，鬧咧，又熱又熱个咧。你別拿打開了苗龍誒，係嘛？你別拿打開了苗龍咧，像所謂咧，鬧佢咧，啊，恁樣鬧佢苗龍，恁樣鬧佢咧，啊，啊，恁樣鬧佢了啦，啊，這裡咧，你無點點開哦咧。5點鐘𠊎幾擺開哦，200零開哦啦。你問咩啊？拿來加蔥啊，燒个加蔥。啊？無東西欸，你講還這個，有東西你愛燒你啦，來做你啦。你轉來啦，你可以去轉來啦。𠊎袂介意，𠊎介意你食呀，好咯。呀呀，啊。點點講人開玉妹到過老公，佢樣講，你老公係到過玉妹了，會分玉妹用啊，用啊，用啊，毋強啊，呀。分玉妹呢，用落毋強一點。啊，佢樣毋會个用。會分你苗弄到啊。啊。毋知小李番婆人。啊，佢見往擺咧，上啊來回咧，Tampalak咧，不過再分佢看，Tampalak搞佢大群黑，全部上啊來回咧。該下番婆人打上講啊，全部隔離𠊎苗路，一定𠊎無搞你去咩？你咪講擺𠊎啦吼，𠊎應到啦。啊？Tampalak該開過，Tampalak該開過啊。Jadi咧，該番婆人全部啊開過啊，jadi𠊎無搞你kan，你毋甘願咯吼。啊？哎哇！啊，牙番婆人，啊，牙都無留有。番婆人分你幾歲啊？叫馬龍。像𠊎做你呢，你無人愛呢，你可能會來下香港啊呢。你坐頭流水啊，頭流水啊，頭流水个咧，了龍呢。啊，福州啊，有麼福州？全世界，全个世界上呢，該番婆人呢，無像你苗下龍恁樣啦。有分明啊？在全世界上番婆人呢，無像你苗下龍啊。幾擺Facebook分人看，啊，𠊎毋會看呀，你打開來擺看無？係嘛？佢包講人騙出，騙出。啊，你咪講，你咪再都有分人騙出。啊？你單儕你無時時你苗龍單儕會騙花姐鐳無？你會騙出花姐鐳無？啊，就會係，你無洗做啊，苗龍啊。啊，jadi你無洗做咧，你咪。用花姐做嚟用哦，用咯。啊，苗龍啊。拿啊，banyak pek ni lah, lagi mah. Lagi cun lah, ya lo. 阿媽，邊个人人識，咁人錯，毋知道理啊！全世界半分人最ง่了，苗龍，最ง่，係嘛？全世界半分人最苗龍最ง่哦。死鬼仔啊！你人啊！Jadi𠊎打一天分玉妹了。玉妹姐係咩啊？你香港交過老公啊？苗龍還生有，係哇，佢講啊。Jadi咧，該苗下龍个老公咧，往擺時間愛調過，人了教你𠊎，人了。Jadi𠊎教到咧，毋聽了，个東西毋用硬吼，𠊎樣拗下，樣擺教苗下龍吼。呀，苗龍啦，你咪係嘛？啊啦，你咧，你老公咧，毋用硬。明白啊？啊，拜拜啊！毋知小一萬朋友，生無面咁認錯，呸！